자동 재래시장 근처에 새로 오픈한 개판으로 장작나무 닭구이집입니다. 메뉴는 토핑에 따라 달라지며 일단 옥수수 익은 닭으로 주문. 사이드도 몇 개 있어요. 주문하면 닭곰탕과 열무김치가 나오는데 닭 먹을 때 열무 나온 이유를 바로 알 수 있습니다. 맛깔스러운 비주얼, 잘 구워진 닭구이와 누룽지 그리고 옥수수까지 엄청난 양입니다. 항상 사람이 많은 이유가 있습니다. 맛은 치킨보다는 백숙에 가까우며 그래서 열무김치가 잘 어울립니다. 촉촉한 살과 구수한 옥수수, 삼계탕보다는 더 추천합니다. 고물가에 가성비 좋은 식당입니다. 식사와 술이 모두 가능해요. 그래서 가족 손님도 많은 것 같습니다. 오늘도 끝! 바이바이.